ভাই ফুত উগ্গা ফোন গরি গেছে। হডে গিয়ো হন হো, আইবো আইবো হই আর রই দেন না। হইতে হইতে ওডা আগে ন মরিবি ওডা। তোর কথা এহন হই দিয়া। আরে, ফোন গরি গেছে, গেছে। তোঁয়ারে ন দেইলে আঁত্তু আব্বা শান্তি ন লাগে। তুই ইয়া, আবার অশান্তি কুন দিয়ে দে? ও আঁই হয়েকদিন ধরিয়েরে শুধু ইউটিউবর নিজে আয়নাঘরর হতা উনিদ্দি। মানে হন্ডিল্যা হন্ডিল্যা মিক্কা লার। একজনে হঅদ্দে বুইজ্জো নে? হ্যাঁ। হঅদ্দে আয়নাঘরর নিজে আঁরা একজনরে একজনর রক্ত হাবাইয়্যি। আয়নাঘরর ভিতরে? ওই হাবাইতে বউ, মা, মা, মা। তারপর? তারপরে আরজনে হঅদ্দে, হ্যাঁ। আঁরা 8 বছর ধরি আটকাই রাইক্যে দে অন্ধকার ঘরর নিজে। হ্যাঁ। এই 8 বছর ধরিয়েরে, হ্যাঁ? আঁরে ওই কি রাইত নে দিন, ফুছার লইলেও ন হয়। হ্যাঁ। নামাজ পড়তে চাইলে নামাজর সময় ন হয়। আমার কি হয়? নামাজ পড়তেও ন দে? ও কোরআন শরীফ তো আইয়্যে দে, ও কোরআন শরীফ ন দে বলে। ও কি মুসলমান নাকি আর কি? দেখছো নি? আর উগ্গা এই ব্রিগেডিয়ার আমানি আজম উগ্গা নি, ইবা সেনাবাহিনীর বড় কর্মকর্তা নয় নি? ইবা হঅদ্দে, আঁরে বছর কে বছর আঁই এত বড় উগ্গা অফিসার অনর পরে আঁরে আটকাই রাইক্যে, নির্মম ভাবে নির্যাতন গরিয়্যে। ও আল্লাহ। ওই ইনরা হালিয়া মাইয়াফুয়া উগ্গা, হালিয়া মাইয়াফুয়া উগ্গা হাঁদি হাঁদি হঅদ্দে, আঁর বাফরে গুম গরিয়্যে দে। আঁর বাফরে যে গুম গরিয়্যে, মরি গিয়্যে না বাঁচি আছে, এই যে আঁরা হই ন ফারি। ও আল্লাহ, উন কি স্বৈরাচার, উন কি মানুষ আছিল নাকি আর কি আছিল, আঁই হই ন ফারি। রাত হন্ডিল্যা মিক্কা লা দিয়ে উনর হতা মানে। ও এহন দেশর মাইনষত্তুন সচেতন অওয়া ফরিবো। অবশ্যই সচেতন অওয়া ফরিবো। দেশর মাইনষত্তুন এন ভাবে সচেতন যাতে ভবিষ্যতে এই ধরনর হনো ইয়া ন অয় ফান দেশত। ইতাল্লা সৎ মাইনষরে নির্বাচিত গরা ফরিবো। অয় অবশ্যই। সৎ মাইনষরে নির্বাচন গইল্যে আঁরার দেশত শান্তি আইবো। হ্যাঁ। আর নইলে এন্ডিল্যা আবার এই গুম খুন ইন অইবো দে আবার। আইয়ো, উগ্গা চা হাই গই।